กับสบายดีและสวัสดีจ้า พ่อแม่พี่น้องเบิดสุผู้สุคน สุหม่องสุบ่อน บ่ว่าฝั่งไทยฝั่งลาวหรือว่าต่างประเทศ FC ทุกท่านที่เคารพและฮักแพง มื้อนี้ก็ยินดีต้อนรับเข้าสู่ช่องของแม่ตาพี่น้องเช่นเก่าเช่นเคยพี่น้อง ยามแลงๆ แม่ตาก็ได้มาฮอดเซโนอีกแล้วพี่น้อง มาทำบุญเนาะ มาทำบุญแจกข้าวนำหลานชาย แม่ตาก็หาก็มาฮอดหว่าง 4 โมงนะพี่น้อง ออกจากเฮือน 2 โมง มาพี้ 4 โมงครึ่ง แล่นรถ 2 ชั่วโมงครึ่งพี่น้อง มากับอ้ายเมฆเพิ่น ก็ได้ข้าวกระสอบหนึ่งมา ข้าวสาร เฮาก็ได้มาทำบุญนำเพิ่นคือเก่าพี่น้อง แจกข้าว อันหลานชายเพิ่นผู้เฮามาปลงศพมื้อนั้นแหละพี่น้อง ท้าวจรสวรรค์นั่นแหละ แต่ว่ามากะ ก็ว่าสิให้มันทันนั้นเก็บดูกเนาะ แต่ว่ามานะบ่ทันพี่น้อง เพราะว่าเพิ่นเก็บแต่ตอนเช้า ลูกก็ว่าสิมาให้ทันเก็บดูกพ่อใหญ่เอ้ย แต่ว่ามาแล้วเพิ่นเก็บแต่ตอนเช้ากระดูก เนื่องจากว่าอยู่ในบ้านนี่ก็มีคนเสียอีกแล้วผู้หนึ่งเพิ่นว่า อันเนี้ยพ่อเพิ่นก็คาเวียก แล้วเพิ่นน่ะพาไปเก็บแต่เช้าว่าซั่น 8 9 โมงแล้วเพิ่นพาไปเก็บดูกแล้ว ก็เลยลูกก็เลยมาบ่ทันซ้ำพ่อใหญ่เอ้ย เฮาคิดก็ว่าสิมาให้ทันเก็บดูกรอบแลง แต่ว่ามาบ่ทัน ขอโทษขออภัยหลายๆ เด้อพ่อใหญ่ ลูกก็ว่าแล่นรถก็ว่าเต็มที่อยู่พ่อใหญ่ ก็ว่าสิให้มันทัน แต่มาก็บ่ทัน ไปเบิ่งแขกในงานนำกันพี่น้อง เอาแล้วแซ่บแม่ เฮาลูกกินแล้ว กินข้าว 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 ได้ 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 ใหญ่เพิ่นกำลังกินข้าว ซุมแม่เพิ่นกำลังกินข้าวพ่อใหญ่ มาเด้อพ่อใหญ่กินข้าวเด้อ กินข้าวสามัคคีนำกันเด้อพ่อใหญ่เด้อ นี่ก็กองบุญ มันตามกองบุญนำหลานชาย พี่เขามาทางนี้ พี่มาถ่ายเขาทางนี้ เลย โอ้ อันนั้นแม่ มาเด้อกินข้าวเด้อ หลวงเอ้ย มาเด้อกินข้าว หลวงจำคน มาเด้อกินข้าว แม่ใหญ่เอิ้นกินข้าว กินข้าวนำกันแซ่บๆ เลย อันการกินเฮาก็มีปลา แล้วก็มีแกงเห็ด แซ่บๆ นำกันเด้อ โอ้ บุญแล้วก็มีป้ายอยู่เด้ ท้าวทองจร ท้าวจรสวรรค์เนาะ ท้าวจรสวรรค์เพิ่นก็เสียชีวิต แล้วเพิ่นก็ตั้งกองบุญ กองบักใหญ่พี่น้อง อันนั้น อันพระเพิ่นสิมีพาขวัญ เพิ่นมีพาขวัญ แต่ว่าอันมนต์พระเพิ่นขึ้นมาให้บุญเนาะ หรือว่าอันมาอันสูตรมงคลตอนแลงพี่น้องเอ้ย เฮาก็หากะมาฮอดพี่น้อง หากะมาฮอด 4 โมงครึ่ง แล่นรถก็ว่าสมควรอยู่เด้ ว่าอันเขาคิดว่าสิมาให้ทันเก็บดูก แต่ว่ามาเพราะว่าพ่อเพิ่นเก็บตอนเช้า แม่น เออ มีคนตายซ้อน เพิ่นเก็บดูกตอนเช้าว่าซั่น ว่าซั่นก็สิว่าเขาว่าสิมาให้ทัน เออ เฮาก็แล่นรถ 2 ชั่วโมงมา เออ มีผู้ตายซ้อนก็เลยได้เก็บดูกแต่ตอนเช้า เอาดูกเขาธาตุ อันไว้อยู่อันป่าช้าหลวงเลยว่าซั่นพ่อ เออ ธาตุเพิ่นก็ไว้อยู่ป่าช้าหลวง เนื่องจากว่าอยู่วัดเพิ่นบ่ได้ไว้ เพิ่นเอาธาตุไว้อยู่ป่าช้าหลวง หม่องไปเผาเพิ่นนั่นแหละพี่น้อย เพิ่นก็ไว้ธาตุอยู่พุ้นเลย ไว้ดูกอยู่พุ้นเลย แขกคนในงานก็หลายหลายน้อย หลายผู้หลายคน ได้มาซ่อยกัน ในงานเฮาก็มีแต่ทหารพี่น้อง ส่วนหลายก็เลย เอาไปเบิ่งไปชมนำกันด้านนอกอีกเด้อพี่น้องเอ้ย นี่ ทางครัวเฮา เอากินแม่ ให้ลูกกินนำหลัง ทางครัวเฮาก็หลายผู้หลายคนพี่น้อง มาซ่อยกันคนละไม้ละมือ หารการกิน แล้วก็มีอันข้าวปุ้น อันนี้บ่เนี่ย แพ็คข้าวปุ้นไว้ เกียมยอแขก อันนี้เหยื่อมัน หม้อนำข้าวปุ้นมากะป๊า หม้อบักใหญ่เลย แขกหน้างานค่ะ โอ้ ธรรมชาติเนาะ สะอาดสะอ้านดี โอ้ โอ้ มียังใส่ผ้าปิดปากอยู่ เมื่อยขับรถจ้ะ ยังเพลีย แม่น แล่นรถ 2 ชั่วโมงกว่า เอาเฮือน 2 โมงมาพี้ 4 โมงกว่าเนาะ เอาคิดว่าสิมาให้ทันเก็บดูก แต่มาผัดเขาเจ้าเก็บแต่ตอนเช้า สถานที่มันก็แคบพี่น้องเอ้ย เพิ่นก็ตั้งใส่ข้างๆ ทาง ทางนั้นเด้ ทางผูกกับผูก โต๊ะเต็นท์เพิ่นก็หลาย ใครแน่แต่มื้อนี้บ่ลมพี่น้องเอ้ย อากาศสงัด ฮ้อนๆ แน่มื้อนี้ คือสิบ่หนาวดอก อันเพิ่นไปกางโต๊ะกางเต็นท์อยู่อันโฮงหมอ 109 สถานที่โฮงหมอ 109 ก็กว้างพี่น้องเอ้ย กว้างพอสมควร แต่ว่าเฮือนเพิ่นก็แปะโฮงหมอ ก็สิมีอันนักเรียนมาเรียนแน่เนาะ อยู่ในโฮงหมอก็สิมีอันแพทย์ หลายผู้หลายคนนั่นแหละ แปะทางดำ รถแล่น แขกในงานเฮาก็บ่หลายปานใดพี่น้อง เพราะว่าทยอยเมือทยอยมาเนาะ ก็เลยผู้เมือผู้มา หากพังว่ายามมื้อแลง ยามมื้อแลงอาจสิหลายพี่น้อง เพราะว่าแถวเขตเพิ่นนี่เนาะ สิมีแต่พนักงานหลายพี่น้อง สิมีอันทหารตำรวจเนาะ ส่วนหลายหั้นนะ สิมีทหารตำรวจกับมีแพทย์แบบนี้นะ ก็เลยเพิ่นต้องเลิกการเลย เพิ่นจั่งได้มา ซามื้ออันเพิ่นเสียนะ ยามกลางคืนมานะ ป๊า แทบสิบ่มีหม่องสินั่งพี่น้อง แขกคนมาหลายหลาย แต่ว่ามื้อนี้ก็สิหลายอยู่พี่น้อง แต่ว่าเป็นรอบเช้าเนาะ แต่ว่าเฮาก็มาบ่ทันเด้ ไอ้มิดเลิกโฮงเรียนรอบเช้า เฮาก็พอดี รอบแลงไอ้มิดเพิ่นบ่ได้ไป เฮาก็มา มาก็บ่ทันฮอดเก็บดูก ความคิดก็ว่าสิมาให้ทันเก็บดูกเพิ่นนั่นแหละ เอาดูกพระธาตุ แต่ว่าเพิ่นเอาแต่รอบเช้า เพราะว่าเนื่องจากในบ้านนี่ก็มีคนเสียอีกแล้วผู้หนึ่งเพิ่นว่า เพิ่นก็เลยเก็บดูกแล้วแต่รอบเช้าเลย เฮาก็เลยมาก็ว่าสิให้ทัน แต่ว่าก็บ่ทันเนาะ ก็แม่นมาแต่เช้าก็คือสิทัน แต่ว่าไอ้มิดเพิ่นผัดเข้าโฮงเรียน เฮาก็เลยสละเวลาเป็นรอบแลงแหละ ขอพักนำครูอาจารย์เพิ่น เลยมารอบแลงก็ว่าคาดคะเนก็สิให้ทัน แต่มาก็บ่ทัน เพิ่นเก็บแล้วแต่เช้า บรรยากาศบ้านเพิ่นก็ป๊า พี่น้อง เจริญหลายพี่น้อง เป็นบ้านหนึ่งที่พัฒนาแล้วก็เจริญรุ่งเรือง แบบมีอัน มีพนักงานหลายพี่น้อง มีพนักงานทหารตำรวจหลาย แล้วก็มีแพทย์เนาะ อันนี้ก็สิมีอันโฮงหมอ 109 นี่ สิมีทั้งนักเรียนมาเรียนแพทย์ทหาร แล้วก็มีทั้งแพทย์ มีทั้งคนเจ็บหั้นแหละพี่น้องเอ้ย อยู่ในนี้ โฮงหมอเนาะ สถานที่มันก็กว้างกว้าง ในงานเพิ่นก็ทยอยมา ทยอยมาพี่น้อง ก็ได้ย่อข้าวไปก่อนพี่น้องเอ้ย กินข้าวไปก่อน กินข้าวไปนำ กินข้าวปุ้นแน่ แล้วก็กินยำเห็ดแน่พี่น้อง หลายสิ่งหลายแนว มีปลาแน่ อาหารเนาะ แกงเห็ดแน่ ตาก็จักหน่อยก็สิพาน้องเม็ดไปกินข้าวคือกันพี่น้องเอ้ย ค่ำแล้ว นี่ก็เจ้าฮอด 5 โมงแล้วบ่จักนะ ไผแน่แต่บ่หนาว หนาวเฮาก็สิอาบน้ำแหละ ถ้ามาย่านอาบบ่ได้ มันเย็น เนื่องจากว่ามาบ้านเพิ่นเนาะพี่น้อง เฮาก็ดิ เจริญรุ่งเรืองหลายพี่น้อง ทางเซโนเพิ่น มีแต่เจ้าแต่นาย พนักงานทหารตำรวจหลาย แตกต่างกับบ้านแม่ตาหลายพี่น้องเอ้ย สถานที่มันก็บ่กว้าง แต่ว่ามันเป็นในเมืองพี่น้อง มันก็ส่ำนี่แหละ มันเจริญ เจริญหลาย ทางบ้านแม่ตานะบ่แม่นว่าบ่ค่อยมีทหารตำรวจดอก เพราะว่ามันอยู่ไกลเมือง ทหารเพิ่นมันใกล้เมืองเนาะ ว่าแล้วก็อยู่ในตัวเมืองเซโนพี่น้อง ทหารตำรวจหลาย หนึ่งมา สองมา ผัดพ่อเพิ่นผู้เสียก็เป็นทหาร แล้วก็เพิ่นผู้เสียอีกก็เป็นทหาร ก็เลยมีแต่เพื่อนมิตรสหายทหารตำรวจมาซอยเวียกซอยงานเนาะ สำหรับคลิปนี้แม่ตาก็สิได้ขอลาไว้ส่ำนี้เด้อพี่น้องจ้า คลิปหน้าพ้อกันใหม่เด้อจ้า ฝากกดไลค์กดแชร์กดติดตามกดเข้ามาดูรับชมหลายๆ แหน่เด้อพี่น้อง ฝากเป็นกำลังแรงเชียร์แรงใจแหน่เด้อพี่น้อง คลิปหน้าพ้อกันใหม่พี่น้อง สบายดี